విశాఖపట్నంలో భూకంపం వచ్చింది. దాని తీవ్రత రిక్టర్ స్కేలుపై 4.5గా నమోదైంది. నగరంలోని గాజువాక, పెదవాల్తేరు, ఆరిలోవా, ఎంవీపీ కాలనీ, అప్పుగర్లో ప్రకంపనలు నమోదయ్యాయి. ఉదయం 5:08 భూమి కంపించినట్టు చెబుతున్నారు. ఇక కాకినాడకు 225 కిలోమీటర్ల దూరంలో బంగాళాఖాతంలో భూకంప కేంద్రం గుర్తించారు. సముద్ర గర్భంలో 10 కిలోమీటర్ల లోతులో భూకంప కేంద్రం నమోదైంది. ఇక విశాఖలో తెల్లవారుజామున 5:06 భూమి కంపించింది. పలు ప్రాంతాల్లో సెకండ్ల పాటు భూ ప్రకంపనలు నమోదయ్యాయి. తాటి చెట్లపాలెం 80 ఫీట్ రోడ్డు వాటర్ ట్యాంక్ వద్ద భూకంప కదలికలు గుర్తించారు. ఇక ఈస్ట్ పాయింట్ కాలనీ, పెదవాల్తేరు, హెచ్బి కాలనీ, సీతమ్మధార, అల్లిపురం, తాటి చెట్లపాలెం, మాధవధార సహా మరికొన్ని చోట్ల స్వల్ప భూ ప్రకంపనలు వచ్చాయి. ఇక అప్పుగర్ ప్రాంతంలో సుమారు 7 సెకండ్ల పాటు భూమి కంపించినట్టు చెబుతున్నారు.
ఇక విశాఖపట్నంలో భూకంపం వచ్చింది. దాని తీవ్రత రిక్టర్ స్కేలుపై 4.5గా నమోదైంది. నగరంలోని గాజువాక, పెదవాల్తేరు, ఆరిలోవా, ఎంవీపీ కాలనీ, అప్పుగర్లో ప్రకంపనలు నమోదయ్యాయి. ఇక ఉదయం 5:08 భూమి కంపించినట్టు చెబుతున్నారు. ఇక కాకినాడకు 225 కిలోమీటర్ల దూరంలో బంగాళాఖాతంలో భూకంప కేంద్రం గుర్తించారు. సముద్ర గర్భంలో 10 కిలోమీటర్ల లోతులో భూకంప కేంద్రం నమోదైంది. ఇక ఇదే అంశంపై మరింత సమాచారం మా ప్రతినిధి ఈశ్వర్ లైవ్ లో అందిస్తారు. ఈశ్వర్, చెప్పండి. ఈ విశాఖ సాగర్ తీరంలో తెల్లవారుజాము ఒక్కసారిగా భూమి ప్రజలు భయాందోళనకు గురయ్యారు. నగరంలో